ބޮލިފަބެރާ ކަންހޯނާ އަޑުގޮވާ ކަންހޯނާއޭ. ކަންހޯނަކީ އޭރު އެ ޒަމާނުގަ އާދެ އިރުވާބީމަ ހޮޅިންނޭ ކިޔާ ބަޔަކު ރަށްރަށަށް އަރާ. އެމީހުން އަތުގަ ހުންނަ ކާނާކޮޅާ، އެމީހުންގެ އެތިކޮޅާ، އެމީހުން ގެންގުޅޭ ހިފާ ގެންގުޅޭ އެއްޗިއްސާ، އަދި ޅަފުރާގެ ރީތި އަންހެން ކުދިންނާ ޅަފުރާގެ ރީތި ފިރިހެން ކުދިން އެމީހުން ދަމުން ދަނީ ގޮވައިގެން. އެހެންވީމަ އެމީހުން ކުރި ކަމަކީ، އެމީހުން އަންނަ ދުވަސްވަރަށް ރަށް ދޫކޮށްފަ އެމީހުން ދަނީ ޖަންގައްޔަށް. ޖަންގައްޔަށް ގޮސް ބޮލިފަބެރޭ ކަންހޯނު އެއީ އުތުރާހުރު މީހުން އުޅޭ ހިސާބު. އަޑުގޮވާ ކަންހޯނު އެއީ ދެކުނު އަހުރު މީހުން އުޅޭ ހިސާބު. އެތާ ހުންނާނެ މިސްކިތް މީހުން އަޅާފަ، އެތާ ހުންނާނެ ފެންވަޅު އެއްޗިހި ބަހައްޓާފަ. ދެން ހުންނާނެ ކޮންމެ ތިން ގެޔަކުން ހަތަރު ގެޔަކުން ހުންނާނީ އިފިލި ހަދާފަ. އެތާ އެމީހުން އުޅުނީ، އެމީހުން ދެން އެތަނުން އަވަހަރަށް އަންނަނީ ހުޅަނގު ބާޖެހެން ފެށުން. އެ މިސްކިތް އުފެދުނު ގޮތަކަށް ދަންނަވާނަމަ ދެންނެވޭނީ، ދަތުރު ކުރަމުން ދިޔަ އޮޑިއެއްގަ ދިޔަ ބަޔަކު އެ ދޯނި ކަނޑުވި، ދޯނި ކަނޑުވެގެން އެ ދޯނީގަ ތިބި މީހުން އެކި މީހުން އެކި ޖެހުނު ފިލާފައްޗެއްގަ އެކި މީހުން އެކި ދިމާއަށް ދިޔަ. ދެން އޭގެ ތެރޭގަ ހުރި ތަންކޮޅެއް ދަންނަ ތަގުވާވެރި މީހަކު އޭނާ ނަދުރެއް ގަތީ މާތް ﷲ ރަސްކަންފުޅު، ތިމަން ކަލޭގެ މި ކަނޑުން ސަލާމަތް ކުރައްވާފީ އެންމެ ފުރަތަމަ ވާރުން އެވެ. ރަށެއްގެ އެރުނު ދިމައެއްގެ މިސްކިތެއް ބިނާ ކުރަން. މާތް ﷲގެ އިރާދަފުޅުން އޭނާ ރަށާ ދިމާއަށް ގެނައި މާ ހަލީކޮށް. ދެން ރަށަށް އެރުނީ އެމީހުންނަށް އެ ދިމާލަށް އެމީހާ އެރުނީ. އެރުނީމަ އެމީހާ ރަށުތެރޭ ހިނގަމުން އައިސް ރަށުގެ ރައްޔިތުން ވެރިޔާ އުޅޭ ދިމާއަށް ބަލާ ވެރިޔާއާ އެކަމާ މަޝްވަރާ ކުރީމަ ރައްޔިތުން އޭނާއަށް ހުއްދަ ދެއްވި ވެރިމީހާ މިސްކިތެއް އެތާ އެޅުމަށް. ދެން އެ މިސްކިތް އަޅަންވެގެން އޭނާ ކުރި މަސައްކަތަކީ ފުރަތަމަ ވާރަށް ގާފަރު ގޮނޑުދޮރުގައި ހުންނަ އާނުގަނޑުގަނޑު ކިޔާ އާނުގަނޑުގަނޑު ކަފާގެން އެގެނެސް ގާފަރު ހަދާ ގާފަރުގެ މަތީގަ ދެފަރަށް ޖައްސާފަ، އޭގެ މަތީގަ ވާޅާ ބަހައްޓާ މިހާ ބޯކޮށް ގާފަރު ޖެއްސި. ޖައްސާ ބަހައްޓާފަ އޭނާ ދެން ހެދި ވައްޓާމަކީ ވަރަށް ގިނަ ދުނބުރި މިރަށު އޮންނާނެ. ދުނބުރި ކުދި ކުދި ދުނބުރި ދަނޑި ކަނޑާ ދުނބުރި ދަނޑި ބި ގަތާލި އެކަ. ބި ގަތާލާ ބަހައްޓާފަ އެތެރޭގަ ޖެހި ގޯނި، ބޭރުގަ ވެސް ޖެހި ގޯނި. މި ކިޔާ ކުދި ގޯނި. މި އޭރު އެ ޒަމާނުގަ ކޮންމެސް ވައްތަރެއް އެއްޗެއް ގެންނަ ގޯންޏެއް އެ ގޯނި ދެފަރާތުން ޖަހާފަ ކުދި ގޯނި އެ ވާތި ހިމަ ގޯނި. ޖަހާ ބަހައްޓާ ދެން ދެފަރާތުން އުވަ ޖެހި. މިފަރާތުން އުވަ ޖެހި، މި ހަމަ އަތްބުޑު އޭ ކިޔާ އުވަ ޖެހި. ޖަހާ ބަހައްޓާފަ އޮމާ ކުރި، އޮމާ ކުރި މެހެރި ތަން ރޭނިފަ. ދެން އޭނާ ބޭރަށް ދަތުރުކޮށްފަ ގޮސް އޭނާ ގެނައީ ހާވަކަރު ތިން ލަކުޑިގަނޑު ބެރިއަށް. ބެރިއަށް ގެނެސް ބަހައްޓާ އެތާ އިންނަ ހަތަރު ބެރި ޖުމްލަ. ދެން ޤިބްލަ ފަރާތުގެ އިންނާނީ ދެތިން ފިލާ، އެއް ފިލާގަ އޮންނާނީ ލިޔެފަ ކުރުސި، އަނެއް ފިލާގަ ލިޔެފަ އޮތީ އަލްޙަމްދު، އަނެއް ފިލާގަ ލިޔެފަ އޮތީ ތިން ސޫރަތް. ވާހަކައަކީ އިޚްލާޞް، ފަލަގި ނާސި މި ތިން ސޫރަތް. ދެން އެގޮތަށް އޭނާ މިސްކިތް އިމާރާތްކޮށްފަ އެތަން އެތާނގަ ނަމާދު ކުރަން ފެށި. އެގޮތަށް ނަމާދު ކުރާ މީހުން ނަމާދު ކުރޭ. އެކަމަކު އެތަން ބިރުކަމުން ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް ނުދެވެޔޯ. އަޅުގަނޑު އިވޭ ގޮތް މީ. އިޝާ ނަމާދަކަށް. އެހެން ހުރިހާ ނަމާދު ކުރެޔޯ. އެ މިސްކިތް ފެށުނު ގޮތް. ދެން ބަލަންވީ މިސްކިތް ނިމިދިޔަ ގޮތް ބަލަންވީ. މިސްކިތް ނިމިދިޔަ ގޮތަކީ އޭރުގަ މިތާނގަ އުޅުނު ވެރިންނާ އަތޮޅުވެރިންނާ ވާހަކަ ދައްކާގެން އެ ފަސްއިރު ނަމާދު ބަންގި ނުގޮވާ މިސްކިތަށް ބަހައްޓަން ނުފެންނާތީ އެ މިސްކިތް އުވާލަންވީ އެގޮތަށް. އުވާލާގެން ގޮސް މާފަރުގެ ރައްޔިތުން، އޭރު ތިބި ރައްޔިތުން ގޮވައިގެން ގޮސް އެތަން ރޯވާލާ ބަހައްޓާފަ އެ އެއްޗެހި އޮފީހަށް ރައްކާ ކުރެއްވި ދަނޑިތައް އުކާލި، ގޯނިތައް އުކާލި.